이 도형가마는 그 2005년도에 3월 15일 날 제가 이제 배낭 하나 메고 이제 도형가마 이렇게 무안군 몽탄면 4호길 105에 8번지로 왔죠. 저희 가마로 말할 것 같으면 이제 저희는 전통 장작가마로 이제 조선시대 방식 그대로 이제 망생이를 이용해서, 망생이는 이런 원뿔 모양이거든요. 흙, 그걸 이용해서 이제 가마를 손수 짓게 됐습니다. 그리고 가마는 이제 물과 불과 바람과 흙, 그리고 도공의 마음, 이 5가지 오원수가 합해져야만 이제 전통 장작가마를 이제 뗄 수가 있습니다. 이제 제가 만드는 주로 작품은 다랑아래하고 그 명상용 그 차도구를 만들고 있어요. 그 명상용이라는 그 차도구는 아주 자그만하면서 홀로 명상하면서 마실 수 있는 그 자신과의 대화라고 할까요? 그러면서 그 깊이 있게 그것을 차를 마실 수 있게, 그럼 차를 마시면서 이제 이거 차도구 참 좋고 참 안정스럽고 써보니까 참 좋네, 이제 이런 마음으로 이제 명상용 다간을 만들고 있죠. 저희 가마는 이제 누구나 이제 쓰면서 이거 정말 정감이 느껴지는구나, 참 그릇 참 좋다, 이거 다시 또 쓰고 싶네, 참 질감이고 이 느낌이 참 좋구나. 그래서 쓰는 분들 혹은 그 가지고 있는 분들이 도형 가마 작품을 쓰면서 이제 행복했으면 하는 그런 마음으로 늘 작업에 임하고 있습니다.